ఏంటి మామా మనోడు ఫుడ్ వీడియోలు ఆపేసి ట్రైన్ వీడియోలు పెడుతున్నారు అనుకుంటున్నారా? ఇంకే సరదాగా అందరికీ ఉంటుంది కదా, హీరోలు టెర్రస్ మీద కూర్చొని వాళ్ళ దగ్గర నుంచి ట్రైన్లో వెళ్తా ఉంటే మనకు కూడా టెర్రస్ వ్యూ బాగుంటుంది అనుకుంటారు కదా. అలాగే మనం ఎంచుకుంటున్న దాంట్లో ఉందిలేండి ఆ వ్యూ. సరదాగా మీకు చూపిద్దామని ఆ వీడియో తీసాను అనమాట. ఎలాగో క్లైమేట్ బాగుంది, ఇక్కడ వర్షం పడుతుంది, సూపర్గా ఉంది, మనకి ఎలాగో టెర్రస్ వ్యూ ఉంది కదా, అందుకని వీడియో తీసాను అనమాట. చూడండి, ఏ రైనీ డే ఇన్ హైదరాబాద్. ఒక్క లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోమమ్మ మరి.